హాయ్ ఫ్రెండ్స్, ఈరోజు నేను హెల్తీగా అవిసె గింజలతోటి చిక్కీ రెడీ చేశాను. ఇది అన్ని చిక్కీల కంటే డిఫరెంట్గా చాలా టేస్టీ, హెల్తీ కూడా. పిల్లలకి బాగా నచ్చుతుంది, క్రిస్పీగా కూడా ఉంటుంది. మనం అవిసె గింజలు లో ఫ్లేమ్ మీద ఫ్రై చేసుకొని అవి చల్లారే వరకు పక్కన ప్లేట్లో పెట్టుకోవాలి. మనం అవిసె గింజల్ని ఎంతైతే తీసుకుంటామో బెల్లం కూడా అంతే తీసుకోవాలి. ఈ బెల్లంలో అస్సలు వాటర్ వేయకుండా ఇలా పాకం రాగానే మనం ఫ్రై చేసి పెట్టుకున్న అవిసె గింజల్ని ఇందులో బాగా కలుపుకొని ఇది బాగా చల్లారాలి. చల్లారిన తర్వాత మనం ఒక ప్లేట్లో నెయ్యి కానీ బటర్ కానీ రాసుకొని ఈ పేస్ట్ని అందులో వేసుకొని బాగా చల్లారనివ్వాలి. మనకి చేపల్లో ఉండే విటమిన్ ఈ అవిసె గింజల్లో ఉంటుందండి. మనం ఈ అవిసె గింజలతో లడ్డు కూడా ప్రిపేర్ చేసుకోవచ్చు. ఇలా మనం ప్లేట్లో వేసుకొని ఇది బాగా చల్లారనివ్వాలి. ఇది వేడిగా ఉన్నప్పుడే మనం చాక్తో ఇలాగా గీతలు గీసుకోవాలండి. బాగా చల్లారిన తర్వాత ఇది పీసులుగా బాగా వస్తుంది. చూడండి, చాలా టేస్టీగా రెడీ అయిపోయింది.